สวัสดีจ้า ไก่น้อยสาวอุบลคนโก้จ้า มื้อนี้ไก่สิมารีวิวห้องแต่งตัวค่ะ ห้องกะน้อยนะคะ การทำความสะอาดก็ค่อนข้างยากนิดนึงค่ะ เสื้อผ้าหลาย เศษฝุ่น เศษผมก็หลายแฮงค่ะพี่น้อง บ่เป็นหยังจ้า เฮามีตัวซ่อยค่ะ เครื่องดูดฝุ่นซิมพลัสซื้อมาค่ะ ราคาบ่แรงจ้าพี่น้องจ้า เก็บเศษฝุ่น เศษผมได้เบิด พลังดูดแรงมากๆจ้าพี่น้อง แม่บ้านทุกคนสามารถจับต้องได้ค่ะ ราคาหลักพันค่ะพี่น้องคะ ซื้อของดีก็ใช้ได้ดนจ้ะพี่น้อง ไก่มีงานหลักเป็นประจำอยู่แล้ว แต่ว่าอยากมีรายได้เสริมจากติ๊กต็อก ไก่ก็เลยมาเฮ็ดนายหน้าติ๊กต็อก รีวิวของใช้ในบ้านตามที่มีค่ะพี่น้องคะ ถามว่าเงินเดือนมันพอใช้บ่ มันก็พอใช้อยู่ แต่เฮาอยากมีเงินเก็บ อยากมีเงินหลายๆ เพื่อที่จะซัพพอร์ตค่าใช้จ่ายนู่นนี่นั่นเยอะแยะทางบ้านนำค่ะพี่น้อง จะเอารายได้หลักทางเดียวบ่ได้ค่ะ เฮาต้องมีเงินซัพพอร์ตไว้ สำรองไว้แหน่จักหน่อยเนาะพี่น้องเนาะ หาเจ็บไข้ได้ป่วย ถามว่ามีประกันกลุ่มบ่ของบริษัท มีคือกันค่ะ แต่ว่าทางบ้านเฮา พ่อแม่เฮา ลูกเต้าเฮา บ่ได้มีทุนประกันเหมือนของเฮานะคะ เฮาก็ต้องมีเงินซัพพอร์ตไว้สำหรับพวกเพิ่นนำเนาะพี่น้องเนาะ เฮาเป็นมนุษย์แม่ เฮาก็ต้องทำงานเก็บเงินเป็นหลักค่ะพี่น้อง อ้าว บ่เว้าหลาย หลังจากนั้นเฮามาทำการถูบ้านค่ะพี่น้องคะ กวาดเฮือนกวาดซานแล้วก็มาถูบ้านค่ะ เป็นกิจวัตรประจำวันที่ไก่ต้องเฮ็ดซุมื้อ เพื่อให้บ้านสะอาดสะอ้านค่ะ น่าอยู่ เฮ็ดนายหน้าติ๊กต็อกได้น้อยได้หลายก็เป็นรายได้คือกัน สู้ๆเด้อจ้า มาสู้นำกัน